간 넣고 있습니다. 혹시 병어가 정말 맛있는 생선인데 가격대가 문제인 거죠. 오늘 정치망에서 조금 제가 생각했을 때 괜찮은 가격대가 나와서 좀 많이 세 상자 갖고 왔습니다. 근데 요건 좀 사이즈가 저건 좀 크고 요건 좀 자잘한 사이즈입니다. 네. 안에 이제 저장하는 것도 손질해서 이렇게 횟감으로 손질해서 넣어 놓으면 선도도 정말 좋습니다. 잘 준비해서 저장하겠습니다.